시편 148편 할렐루야 하늘에서 여호와를 찬양하며 높은 데서 그를 찬양할지어다 그의 모든 천사여 찬양하며 모든 군대여 그를 찬양할지어다 해와 달아 그를 찬양하며 밝은 별들아 다 그를 찬양할지어다 하늘의 하늘도 그를 찬양하며 하늘 위에 있는 물들도 그를 찬양할지어다 그것들이 여호와의 이름을 찬양함은 그가 명령하심으로 지음을 받았음이로다. 그가 또 그것들을 영원히 세우시고 폐하지 못할 명령을 정하셨도다. 너희 용들과 바다여 땅에서 여호와를 찬양하라. 풀과 우박과 눈과 안개와 그의 말씀을 따르는 광풍이며 산들과 모든 작은 산과 과수와 모든 백향목이며 짐승과 모든 가축과 기는 것과 나는 새며 세상의 왕들과 모든 백성들과 고관들과 땅의 모든 재판관들이며 총각과 처녀와 노인과 아이들아 여호와의 이름을 찬양할지어다 그의 이름이 홀로 높으시며 그의 영광이 땅과 하늘 위에 뛰어나시미로다 그가 그의 백성의 뿔을 높이셨으니 그는 모든 성도 곧 그를 가까이하는 백성 이스라엘 자손의 찬양받을 이시로다 할렐루야 아멘. 시편 148편 1절 할렐루야 하늘에서 여호와를 찬양하며 높은 데서 그를 찬양할지어다 아멘. 하늘에서 높은 데서 하나님을 찬양하라고 선포합니다. 하나님은 우주 만물을 창조하신 전지전능하신 하나님이십니다. 하나님을 찬양하며 또 하나님께 영광 돌리는 것 마땅히 피조물로서 해야 될 일들입니다. 오늘도 높은 데서 하나님을 찬양하며 하늘에서 여호와를 찬양하며 하나님만을 높여드리며 살아갈 수 있는 복된 날이 다 되시기를 주님의 이름으로 간절히 축원합니다. 기도하시겠습니다. 사랑의 하나님 아버지 감사합니다. 저희들을 사랑해 주시고 늘 보살펴 주심을 감사를 드립니다. 오늘도 새날을 주셨사오니 오늘도 주님과 동행하며 주님의 뜻을 이루며 오늘도 주와 함께 살아갈 수 있는 아름다운 우리들 다 되게 하여 주시옵소서. 매 순간마다 하나님 아버지의 영광을 보며 영광을 찬양하며 오늘도 기쁨으로 살아가게 하여 주시옵소서. 감사하고 예수님의 이름으로 기도드리옵나이다. 아멘. 곁길 갔던 나의 모습 야곱처럼